เอา คือเอามาแต่ง เอามาแต่งสี เอามาแต่งสีจักเล็กจักน้อย โอ้ย ใบอันนี้เพิ่นยังบ่ทันได้อันนั่น มันก็เลย เพิ่นยังบ่ทันอ่อนจักหน่อย เพิ่นบ่ทันอ่อน เพราะว่าเพิ่งจะล้างมานะ มันก็เลยกรอบๆ อยู่ เพิ่งจะล้างมา เพิ่นก็ต้องรอให้เพิ่นนิ่มจักหน่อยเนาะค่ะเนาะ รอให้เพิ่นนิ่มจักหน่อย เนี่ย เฮาก็เอามาห่อ ห่อสีจั่งซี้ล่ะ เพื่อแต่งสี แต่งสี ก็แล้วแต่แต่ละคนเนาะค่ะ แล้วแต่เพิ่นสิคิดเฮ็ดไปนะจ๊ะเนาะ แต่สำหรับไอ้แม่ก็จะเฮ็ดจั่งซี้ จะลงมือ สำหรับงานนี่ทุกเทื่อ ทุกเทื่อแม่ก็บ่เฮ็ด บ่ใส่ดอก เพราะว่ามันต้องการความรวดเร็วเนาะ เฮาเฮ็ดอันผู้เดียวเนาะ ก็จะออกมาในรูปนี้เนาะ คือเฮาแต่ง เฮาแต่งสี แต่งสี เอามาแต่งสีสันนะจ๊ะ นี่ล่ะ ก็จะออกมาในรูปนี้ ก็รูปลักษณะก็คล้ายๆ แบบเก่านั่นล่ะ จ้า ผู้ใดแน่เนาะบัดนี้ นี่ล่ะ คันได้เฮ็ดงานมันก็บ่ค่อยนี่เนาะ คันได้เฮ็ดงาน จ้า ลูกสาวข่อยว่าบ่ได้กลับบ้านนะคะ ทางนี้ก็ไม่มีหรอกพี่ มันเต็มวัดเกิน นั่นล่ะ นั่นล่ะ เพิ่นซุมื้อนี้ ซุมื้อนี้เพิ่นจะรณรงค์นะคะ รณรงค์ในการบ่ต้องซื้อธาตุเข้าวัด โอ้ สมัยแต่กี้ทวงธาตุใหญ่ธาตุน้อยเนาะน้องเนาะ ธาตุใหญ่ โอ้ เหลี่ยมยุบยุบยับยับ เพิ่นซื้อมาสำหรับใส่ไอ้ อันอัฐิของอันพ่อของญาติๆ น่ะ ของไอ้บรรพบุรุษของเฮาน่ะ มันจะเต็มวัดเด้อ เต็ม มันโดนไป มันก็เต็ม เต็มแล้ว ไอ้ของเก่าเนี่ยมันก็ผุพังไปเนาะ มันก็อาจจะแตกสลาย บัดนี้ก็เต็มนำวัดนำวา แต่ตาลิโต มันก็คือมันอั่ง มันอั่งพื้นที่ บัดนี้เพิ่นก็เลยมาใส่ความคิด ใส่ความคิดว่าจะเฮ็ดไอ้แบบว่าเอา นี่ล่ะ การสร้างกำแพงวัดนี่ล่ะ เพิ่นก็เอามาใส่แต่ละช่องแต่ละล็อก ก็ชาวบ้านเฮานี่ล่ะไปซอยกัน เพิ่นก็จะตีราคาแต่ละล็อกเนาะ แต่ละล็อก ไผจะจองไว้ จองไว้แต่ละล็อก จองไว้ให้ผู้ที่มีอัฐิธาตุหรือมีหยัง เพิ่นจะเปลี่ยนออกจากธาตุจากหยังจั่งซี้นะ จะจองไว้ช่องละเท่านั้นเท่านี้ นั่นล่ะก็คือการทำบุญอีกอย่างหนึ่งในการสร้างกำแพง ทางวัดเพิ่นก็บ่ได้เดือดร้อน เพราะว่าชาวบ้านเฮาไปซอยกันเองนะคะ นั่นล่ะ แต่ว่าหาลางวัด วัดเก่าแก่ วัดเก่าวัดแก่อีหลีน่ะน้อง เคยเห็นบ่คะ เพื่อนๆ จ๋า วัดเก่าวัดแก่อีหลีค่ะ ยายน้อง ก็ผู้ที่เกิดทันก็จะเกิดทันนะจ๊ะ ผู้ที่เกิดบ่ทันก็เกิดบ่ทันเนาะค่ะเนาะ เพิ่นเอาไม้เด้อค่ะ สมัยแต่กี้เพิ่นเอาไม้เด้อค่ะ เฮ็ดธาตุ เพิ่นเอาไม้จ้ะ ธาตุไม้ บ่แม่นปูนคือซุมื้อนี้ ไม้ บัดนี้เพิ่นก็เฮ็ดกำแพงคือกันนะ แต่เอาไม้ เอาเป็นเสา เป็นเสา แล้วเพิ่นก็จะเจาะคือเสา แล้วเพิ่นจะเฮ็ดลักษณะคือธาตุนะ แล้วมันก็บ่ละเอียดละออ แต่ว่าผู้ลางคนที่เพิ่นมีฝีมือ เพิ่นก็จะแกะสลักเนาะ สวย เพิ่นแกะสลักสวยนะคะ นั่นล่ะ เพิ่นก็จะ นั่นล่ะ โอ้ เคยเห็นนะคะ เคยเห็น แต่ว่าเดี๋ยวนี้น่ะบ่ค่อยเห็นแล้ว อยู่นำวัดนำวาเฮาบ่เห็นแล้วจ้ะ จ้ะ น้องแม่ปูทักทายน้องชบานะคะเนาะ น้องข่อย แม่น แม่น น้องมันหกเนาะ จีจีจ้า จากน้องแม่ปูจ้า โอ้ คุณพี่หญิงกลางจ้า คุณพี่จงหญิงกลาง สวัสดีจ้า ไปฟังคนจ่มจะหลับนี่จ้า คุณพี่จงจ้า ไปฟังคนจ่มจะว่าหลับนี่จ้า จ่มหยังน้อ พี่หญิงกลาง หญิงกลางลาวจ่ม จ่ม ข่อยก็นอนฟังลาวจ่ม จ่มไปจ่มมา ข่อยหลับนี่จากลาว ข่อยหลับ จะว่าลาวลงตอนไหนก็เมื่อคืนหน้าจอทั้งปื้ยๆ ค่ะ ชบาดังดวงตะวัน สวัสดีจ้า แล้วก็จากหญิงกลางนะคะ ผู้ใดน้อ นี่น้อ ผู้ใดน้อ นี่น้อ ไปเบิ่งหน้าแหน่เปียง ผู้ใดน้อ นี่น้อ ผู้ใดน้อ ผู้ใดน้อ อ่านบ่ออกเลย อ่านชื่อเพิ่นบ่ออก อ๋อ บ่าวหวัง เพิ่นเปลี่ยนเป็น มันเป็นภาษาอังกฤษแล้วบ่ บ่าวหวังจ้า สวัสดีจ้า บ่าวหวัง ขอบคุณค่ะ ข่อยจื่อหน้าได้อยู่ ข่อยจื่อหน้าได้อยู่ แต่ว่าหั่นน้ำตามันเบิ่งบ่คักนะ มันแม่นบ่น้อ แม่นบ่น้อ คันสิทักไปย้านบ่ถืกเลยจ้า บ่าวหวังจ้า จ้า เอาเพื่อนมุ่งมั่น สวัสดีจ้า สวัสดีจ้าเพื่อน สวัสดีจ้า น้องจีจ้า น้องอวบของพี่ เลิฟๆ จ้า ก็จากคุณพี่จงหญิงกลางนะคะ สวัสดีลูกชบา จากเพื่อนมุ่งมั่นนะจ้า จ้าบ่าวหวังจ้า หัวใจกอดๆ มากนะคะ พวกมุ่งมั่น สวัสดีจ้า นะคะ จากไอ้คุณพี่จงหญิงกลางเฮานะจ้า เดี๋ยวแป๊บนึงค่ะ